ফিরাল। Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত মাতুরি। আমার মানু কুঙ্গ কুঙ্গ অনলাইনে আসো, হাবিরে মোর আজিকার লাইভে সম্ভাষা জানাইলু। আহেদিক, য়ৌওদিক আজিকার লাইভে। আহো, আহো, পুলই খানি। য়ারি হুনি, য়ারি দি। জানো, ভাতে খাম সাথে রুটিও আছে। য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরি আহো, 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 পুলই খাবি। য়ারি হুনি, য়ারি দি, আহো, আহো, পুলই হাবি। বিবুলা অয়া থাইলাং কিয়া। নিজর কথা পাহুরিয়া। ঠারহান নেইলে হয়তো কিহান খালকরিয়া চেই হাবিহানে। আহো, আহো। পলই খাবি য়ারি হুনি য়ারি দি। আহো আহো পলই খাবি। Hello. Hello, thank you everyone for joining me. Hello. কুংগ কুংগ অনলাইনে আসো, আমার মানু হাবিয়ে অদিক, য়ারি দিক, য়ারি হুনিক। ইমরান জাদি, yeah. My video is off today. Hello. Hello. Imran Jiyadi. I'm here actually. Hello. কেমন আছেন আন্টি? আদর্শ খামার রংপুর। আমি ভালো আছি। ধন্যবাদ জানাই সবাইকে আমার এই লাইভে যুক্ত হওয়ার জন্য। হ্যালো, কুংগ কুংগ অনলাইনে আসো? মি আজি মোর ভিডিওহান অফ করিয়া থসু, হানতে হাবিরতা চিন্তা আসে। ইমরান জিহাদি বুলিয়া, তা মোর লগে প্রায়, মোর লাইভে প্রায় আহের, আইয়া কথা কিতা গুজুরের। আজি তো মোর ভিডিওহান অফ, আর মিউ না গুজুরে আসিলু, মানে খানি দূরিয়া গেছিলুগা, ওহানেতে ভিডিওহান অন অয়া, লাইভহান অন অয়া আছিল। ওহানেতে কিতা কিতি মাতেছে মানু এগই। মি মাতেছিলু আগেও, মোর ঘরে মানু আসিলা। আজি গেলাগা তা, ওহানে সময়হান অইল হানতে মি ভিডিওহান, লাইভহান অন করেছু, ভিডিওহান অফ করিয়া। ওহানে মি মুঙহানাত থানা নুয়ারেছিলু। I am so sorry. Me থানা নুয়ারেছিলু, ওহানর কা। সময়হান অইল হানতে মি ভিডিওহান অফ করিয়া লাইভহান অন করেছিলু তা। নালে নিয়ামপা দিল পরেরগা লাইভহান। Hello. Hello. Hello, মি তপতী সিংহ, নুংশিপি ইমার ফিরালেত্ত। আজিকার রাতিকার লাইভে আসু, হাবিরে মোর লাইভে য়ৌওতেনাকা সম্ভাষা জানাউরি। আমার মানু কম আহিতারা হারপাউরি, আমারতা ইউটিউবে আমার মানু কম আহিতারা, কম থাইতারা। ফেসবুকে অইলে নিয়ামপা থাইলাইস। এরে কহান মোরে হাবিয়ে মাত্তারা, তি ইউটিউবে না করিয়া ফেসবুকে কর, তাহলে তি ইয়ামপা আমার মানু পেইতেই। তা বুলিয়া মিতে ফেসবুকে লাইভ কোনোদিন না করেছু। তো ইউটিউবে ইয়াম অইয়া কাম করুরি, ওহানেতে মি ইউটিউবে থাউরি। ওহানি কথাহান মোরতা। তে ইউটিউবে বারো আমার মানু কম হানতে আমার মানু কম আইতারা, অন্য মানু আইতারা, অন্য মানু আজিও আহাসি, ইমরান জিয়াদি বুলিয়া শৌ আগো আহেরতা, প্রায় আহের। তো আরাক শৌ আগো। তা বারো, তা বাংলাদেশর পাউরি দর্শক আমার, রংপুর বুলিয়া। নকুল চন্দ্র পাউরি তার নাঙহান উসাদে। এখন মাতেছিল তাও আহেরগো। চেই মি আখানি থাইং, যদি তানু কমেন্ট করতে পারে, মি কথা না গুজরেছিলু, কিয়া বুললে মি অন্য কাম আহানাত আছিলু। আজি ওহান অসেতা। আহানেতে তানু বেলিয়া গেছিগা, অন্য মানু নাহাসি। তো, চেইং আরাকখানি, যদি মানু থাইতারা, তাহলে মি থাইলে লমকরে বেলতৌ আজি। আজিকার লাইভহান, নিয়াম সময় না থাইতৌ। আজি মাদানকার লাইভও ইয়াম সময় না থাসিলু, মি এখানে বারে গেছিলুগা। মাদানে আমারতা, আমার পরিচিত মানু আগর দৌ অইয়া, তার শ্রাদ্ধ বুলিয়া মি বারে গেছিলাংগা। যেবাকা আলেয়া আহুরি, উবাকা মি লাইভ করেছিলু। সময়হান অইয়া দিলিয়াই গেলগা, মি 4টাত বহুরিগা আজিকালি। 5টাত করেছিলু লাইভহান। ওহানেতে আহিতে বারো খানি জার্কিং অইল, মি গাড়িহানাত আসিলু হানতে। উসাদে করিয়া মি লাইভহান করলু। উপায় নেই, কাম উতাতে করানি লাগের নাই। কুরাং কুরাং যানাও লাগের। উসাদে I me হিনপেয়াই লাইভহান করলু। করিয়া খানি থাইয়া মি লাইভহান বন্ধ করেছিলু। এবাকাও রাতি উসাদেই মোরতা, আজি খানি সমস্যা আছে মোরতা, একো একদিন। ওহানে মোর ভিডিওহান অফ করে মি লাইভহান করুরি। তো মি উসাদে করুরি হানতে লাইভহান ঠিক নার। তো ইয়াও মি উসাদেই অইলু করিং খানি, খানি সময় থাইং বুলিয়া আসুতা। মোরতা ডাঙর চ্যালেঞ্জহান, মি হান যেবাকাও মাতুরি, যে ইউটিউবে আইয়া আমার ঠার গুজরুরিহান মোরতা ডাঙর চ্যালেঞ্জহান। কিন্তু মি এহান ইলেপ করেছু যে ইউটিউবে আমার ঠার গুজরতৌ। অন্য মানুয়ে নিজর ঠারহানলো যদি পালো পারতারা, আমি কিয়া নুয়ারতাং? মোর পয়লাকার কথাহান। অন্য মানুরে মি দেহুরি, আমার বাঙালি বেইবুনি যেতা আছি, তানুরে মি দেহুরি, তানু নিজর ঠারহান গুজুরিয়া পালে থাইতারা। আরতা কুংগই কিতা মাতলা না মাতলা, উতালো তানু কামহান সাউ না করতারা। কিন্তু হুদ্দা তানুর ঠারহান গুজুরিয়া তানু পালুয়া আছি। তো আমি হুদ্দাই মে, আমি ওহান করে নুয়ারিয়ার। তা আমি এহান খানি গুজুরিয়ার, ওহান খানি গুজুরিয়ার, এসাদে করিয়াতে আমি আমার ঠারহান কিয়া পাল নাইতাঙাইতা? এহান মোর ভিতরে ভিতরে মোর এহান চ্যালেঞ্জহান যে আমিও আমার ঠারহানলো পালুক। আমার মানু যেতা আছি, ওতারে মি ওহানকা বারে বারে সম্ভাষা জানাউরি যে আমার ঠারহান গুজুরিক, আমার ঠারহানলো পালুক এপেইত। পয়লাগদে খানি হিনইতই, আমার ঠারহানলো আমি পালকরানিহান হিনইতই, কিন্তু আক্রম যদি অপরেরগা, উতাইলে হাবিয়ে আমার নিজর ঠারহানলো আমি পালো পারতাঙাই। এহানেই মোর হতনাহান এপেইত, ওহানে মি এপেইতেই আমার ঠারহানলো গুজুরুরি। হাইহান মি যেবাকা লাইভ করুরি, উবাকা অন্য মানু আহিতারা, তানুর যে বুলিয়া মি ইংরেজি গুজুরুরি, বাংলা গুজুরুরি, আসামিজ গুজুরুরি, খাইঠারও কুম্বাকা কুম্বাকা গুজুরুরি, মি কিয়া বুললে খাইঠার খানি খানি পারুরি। তো যেতাও হোক, কিন্তু মোর পয়লাকার কথাহান অইলতাই আমার ঠারহান পরং পরং গুজুরিক। ইউটিউবে পালুয়া আমার ঠারহান গুজুরিক। এহানেই মোর পয়লাকার য়ারিহান। ওহানে মি বাসিয়া থাউরি কুম্বাকা এহান অইতইতা, কুম্বাকা আমার মানু হাবিহান ইয়মইয়া, আমি ইয়ইয়া, আকপেইত পুলুইয়া, আমি আমার ঠারহান গুজুরিয়া পালনি পারতাঙাইতা। এহানেই মোর হতনাহান। উতাইলে কিহান অইতইতা, আমি যদি আমার ঠারহান 10গো মানু নিক্কাদিন গুজুরিক, এপেই মাঝে 10গো মানু যদি আমার ঠারহান নিক্কাদিন গুজুরিয়ার, অন্য মানু যেতা হুনতাই আয়া, এতাই গুজুরতারা ঠার এহান কিহান বুলিয়া। তানু আমার ঠারহান হিকতে তানু বাধ্য অইতাই। আমার ঠারহান মাততে তানু বাধ্য অইতাই। ওহানর কারণে হতনাহান মি আমার ঠারহান গুজুরিয়া থাউরি, লাইভহান করুরি, এহানর উদ্দেশ্যহান লইয়াই মি লাইভ এহান করুরিতা। এতদিন পূজাহান আছিল, ওহানে মানু কমিও অসিলা, হাইহান, কিন্তু আজি তো পূজাও লমসে, ওহানে মি হাবিরে সম্ভাষা জানাউরি, হাবিহান আয়া আমার ঠার গুজুরিক, আমার ঠারে য়ারি দিক, য়ারি হুনিক। Hello, those who are on top, please come down and comment me. Otherwise, how can I talk to you? আপনারা কথা বললেই আমি কথা বলবো। কথা না বললে, কমেন্ট না করলে কথা বলা যাবে না। তো হাবিরে মি সম্ভাষা জানিয়া মাতুরি, আহিয়া য়ৌয়া কথা গুজুরিক। আর খানি সময় থাইতৌ, চেক যদি আইতারা মানু, আমার মানু। কোনো সময় দেহুরিতে একদম ঘন্টাহান অইলে আইতারা, উসাদে অর। তো অন্য মানু কিন্তু থক আহা পড়তারাগা। এহান নাই সংসারে অর্থা, যেহান তি না মনেইতে উহান অইতই, মনেইতে উহান না অইতই। মি মনাউরি আমার মানু হাবি আইয়া কথা গুজুরো, কিন্তু উহান নার, হাবি অন্য আইয়া গুজুরতারা হা, কিত্তাও নেই। কিন্তু আমার ঠারহান গুজুরানিকা মি আমার মানুরে বাসাউরিতা। অন্য মানু আহিলে তো অন্য ঠার গুজুরানি লাগের, উহানরকা। মোর আসল উদ্দেশ্যহান ঠারহান গুজুরানি, ঔ উদ্দেশ্যহানলো মি মোর এরে লাইভ এতা করুরি বা ঠারহান হিকানির কাই মি এরে লাইভ এতা করুরি। উহানাত যদি আমার মানু নাই য়ৌয়ার, তাহলে হিন ঠারহান গুজুরানি, উহানি কথাহান। পয়লা পয়লা দে মি নিক্কা দিন লাইভে আইয়া পারেং কতহান হিকেইলু আমার ঠারে। তো এবাকা বারো উহান বন্ধ করেছু। তে খালকরুরি মি এহান বারো করানি থক পাউরি, কিয়া বুললে আরাকউ মানু আইয়া আঙকরতারা হা, তি হিকেইতেইতা ঠারহান বুলি। আজি ক্লাস লইতেইতা বুলি আঙকরতারা। তে মি উহান বন্ধ করে দেছিলু কতদিন করিয়া। তে খালকরুরি না, বারো এহান করানিও করিম। আমার ঠার কতহান হিকিয়া অইল চিনকা, এসাদে খালকরুরি। কতদিন আগে এপেইর মাঝে লাইভে আইয়া বরুণ বুলিয়া শৌ আগো, গুয়াহাটির শৌগো, তা আইয়া মোরে আঙকরেছিল যে বেসিক যেতা sentences in Bishnupriya Manipuri, ঔতা মোরে খানি হিকা। তে মি মাতলু তারে, তি মোরে পারেং উতা দে, কুন্তা কুন্তা পারেং তি হিকানি মনার। তা আইয়া মোরে মাতলো হাতা, পয়লাকার পারেংহান আছিলতা তুমি যোৱা, তা আসামিজ শৌগো, উহানেতে তানুর আসামিজে পয়লা তা দেছে। উহান অইলতাই তুমি যোৱা। উহান কিহান অইতই আমার ঠারে, বিষ্ণুপ্রিয়া মণিপুরীর? তুমি হান তো একদম তে উজুহান, তুমি যোৱা, তুমি মানে তি, যোৱা মানে যাগা। হানতে কিহান অইতই, তুমি যোৱা, উহান কিহান অইতই, তি যাগা। উহান অইতই। সেকেন্ড সেন্টেন্সহান তা দিলতা, আপুনি যৌক। আপুনি যৌক। নহয়, আপুনি যাওক। যৌক নহয়, আপুনি যাওক। সেকেন্ড সেন্টেন্স তা দিল। তে আমার ঠারে আপুনি বুললে আমি আপনে বুলিয়ার, আপনে যাগা। যাগা উহানরে আপনে যদি মাতিয়ার পিতে দিতা, আপনে যেগা। আন আসামিজে অইতইতা, আপুনি যাওক। থার্ড সেন্টেন্সহান তা দিলতা, তুমি ভিতৰলৈ আহা। তুমি ভিতৰলৈ আহা। তুমি উহান বিষ্ণুপ্রিয়া মণিপুরীত অর্থা তি ভিতরে আয়। ভিতৰলৈ মানে ভিতরে, আহা মানে আয়। ভিতরে আয়। তার পিছেদে লাস্ট সেন্টেন্স আহান দিলতা, তুমি খানা খোৱা। তুমি খানা, তুমি উহানতে তি অইতই, তি খানা খাবেলা। তি খানা খাবেলা। মি যেবাকা এরে সেন্টেন্স কতহান, চারিহান সেন্টেন্স তা দেছিলি। এরে চারিহান সেন্টেন্স যেবাকা আমার ঠারে মাতলু, উপেইত মাততা, ও বাবা, বেসিকহানতে ইয়াম্পা কঠিন অসে হে তোমারতা, এতা বুলিয়া মাতলো। হানতে অ্যাকচুয়ালি যে কোনো ঠারহান হিকতে এসাদে বেসিকহানতে স্বাভাবিক কঠিন অইতই। হানতে মোরে মাতেছিল, তি মোরে করিয়া দিস বুলিয়া। তো মি লগে লগে ইকরিয়া দেনা নুয়ারেছু, খানি সময় লাগেছিল তা ইকরিয়া দিতে। তো কিয়া বুললে মোর ঘরে মানু আছিলা, তো মানু আছিলা হানতে মি তানুরে লো নিয়ামুইয়া গই গইয়া থাইলু। উসাদে ইয়াতে খানি সময় লাগেছিল। আর আকদিন আয়া তা মাতের মোরে কমপ্লেইন, তি কিয়া মোরে নাতুসত ইকরিয়া বুলিয়া। তো যেতা অক পিছেদে মি ইকরিয়া দিলু। কিন্তু মোরতা হারৌহান এহানর কা লাগিল যে মানুয়ে হিকানি মনেইতারা। আগই দুগই অইলেউ আমার ঠার এহান হিকানি মনেইতারা, ঔহান মি হারপেইলু। ঔহানেতে মি জবর হারৌ অইলুতা, তার এরে কথা তা হুনিয়া। তো মি খালকরেছু, মি লাইভে কত সুয়ান্তে মি আমার ভিডিও তা করানি খানি হিনর, ঔহান অইয়া মি ভিডিও করানিহান একতদিন খানি বেলিয়া থসু। ঔহানে বারো মি খালকরুরি আমার ঠার হিকানির ভিডিও উতা মি করানি অকরতৌ, করানি অকরিয়া তানুর, মানে বারো হিকানি অকরতৌ বুলিয়া মি খালকরেছু। লাইভে আহিয়া মোরতা নিয়ামপা অভিজ্ঞতা অসে, আমার ঠারহান হিকানি মনাকুরা মানু আসি, এ কথাহান মি হারপেইলু। তো যেতা অক, হাই, তুমি ঠিকই আন্দাজ কররাই যে মানুর সংখ্যাহান কম, ঔহানতে স্বাভাবিক অইতই, মানুর সংখ্যাহানতে কম অইতই। কিয়া বুললে নিয়ামপা কারণ আসে। উ টাইমে মোরতা আহান কথা নিংশিঙে আহের বা মোর মনহানাত নিংহান আহের তা। আমার ঠার এহান আমি নুংশি করিয়া যদি হাবিয়ে আমার ভিতরে মশগুল অইয়া গুজুরিয়া থাইয়ার, মানু আপানু দেহিয়া, ও, এতা গুজুরতা ঠার এহান এসাদে অসে হে বুলিয়া হুনতাই, হুনিয়া হবা পেইতাই, হবা পেইলে হিকানিও মনেইতাই। ঔহানে মি এহান হাবিরে বারে বারে মি হেইচা জানিয়া মাতুরি যে আমার ঠারহান তানুর মুঙে, হাবির মুঙে, এরে প্ল্যাটফর্ম এহানাত আইয়া পরং পরং গুজুরিক। আমার ঠার এহান হুনকা তানু, হুনলে পানু, আর আগো দুগো, তিনগো, চারিগো, উসাদে করিয়া তানু ইয়মইতাই, তানু ঠারহান হিকানি মনেইতাই। এহানেই মোর কল্পনাহান, এহানেই মোর আকাঙ্ক্ষাহান, হার নাপাসু, এহান কতিহান কিতা অইতইগা। ঔহানে মি আমার ঠারহান গুজুরানিরকা মি মানুরে, আমার মানুরে, এবে মাঝে ইয়মনিরকা, ইয়মনিরকা, বার্তন দৌরি নিকাদিন লাইভে আহিয়া মি পৈলাকার বার্তনহান ঔহান যে মি রাতিকার লাইভে আসু, হাবিহান ইয়দিক, বা মি মাদানকার লাইভে আসু, হাবিহান ইয়দিক। এরে কথাহান মি আইয়াই মাতুরিহা। তো মাতে নুয়ারতু, নিকাদিন আগো না আগো আইতারা আগো আমার মানু। আজি কিন্তু এবাকাও আগো নোয়া হাসি, এতা যেতা হাসি এতা বেরু মানু। তানুর লগে মি আজি হবা করে গুজুরে নুয়ারেছু। ঔহানে আগই সো আগই আইয়া বারে বারে কিতা কিতি মাতিয়া গেছেগা। এসে উন্নুরে তো মোর লগে থাইয়া কথা গুজুরের কো, আজিও আহাসে। তো আরাকো আগো আহাসে, আনতে মি আজি তানুর লগে হবাকো গুজুরে নুয়ারেছু। যেতা অক, মি তানু যানার পিছেদে বারো মি আহাসু তার ফোনহানর মুঙহানাত বহসু আগে, ফোনহান কাদাহানাত থুইয়া মি অন্য কাম করিয়া আসিলু। ঔহানে তানুর কথার উত্তর তো আমি দেনা নুয়ারেছু। তে এবাকা মি ফোনহানর মুঙহানাত বইয়া, এরে কথাহানি মি হাবির লগে বাগন দৌরিতা। আর খানি পা সময়হান থাইতু, থাইয়া মি আজি লমকরতু, কিয়া বুললে এবাকাও আমার মানু নাও আহাসি। তে, রাখবে কে না রাখো তোমার কোলে, সুখে আমায় রাখবে কে না তোমার কোলে। আজি এপেইতেই লমকরুরি, হাবিয়ান হবায়া থাইও। Let me conclude here. So thank you.